สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เป็นวันจันทร์ วันที่ 3 เนาะพี่น้อง ลาวพัฒนาออก 2 ทุ่มครึ่ง คลิปนี้เจ๊ตาจะวางแนวทางของห้าเซียนดังเด้อค่ะ ลาวพัฒนา ของลุงทรงค่ะ ลุงทรงวันที่ 3 เป็นของวันที่ 3 เนาะค่ะ เพิ่นบ่มีประวัติ เพราะว่าดีวันที่ 30 31 ลุงทรงบ่ได้ให้มาเนาะ จะมีแต่วันที่ 3 มื้อนี้วันจันทร์ค่ะ ที่ลุงทรงให้มา กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ มื้อนี้ของลุงทรงแนวทางใหม่เพิ่นมา พิจารณาใหม่ไปนำกันค่ะพี่น้อง เด่นลุงทรงให้มา 5 กับ 0 บนล่างเด้อค่ะ สองตัวหกหาง 95 52 59 เพิ่นเขียนมาแบบนี้เด้อพี่น้อง เป็นตัวกลับเด้อ 95 52 59 ค่ะ 05 07 09 สามตัวสามหางค่ะ 705 507 709 ค่ะ เด่นเพิ่นกะท่อกัน 5 กับ 0 สองตัวเพิ่นเน้นให้สี่หางค่ะ วงกลมให้ 95 05 52 07 สามตัวกะวงกลมให้ทั้งสามหางเนาะค่ะ เอาพิจารณาเอาพี่น้อง ไผจะต่อกับลุงทรงมื้อแลง มื้อแลง 2 ทุ่มครึ่ง แคปหน้าจอค่ะ แคปหน้าจอค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะพี่น้อง มีเข้ามีหลุด หลุดไปกะกราบขอโทษขออภัย ห้าเซียนดังคือเก่าเด้อค่ะคลิปนี้ ลุงทรง มาดามคำนวณ ดาดาพารวย อ.ปอยเปต บ่าวไทบ้านค่ะ ห้าเซียนดังพี่น้อง ชอบของผู้ใดก็จัดของผู้นั้น พิจารณาเอาเนาะ เอฟซี มาดามคำนวณค่ะ คนสวยรวยน้ำใจมาแล้วค่ะ วันที่ 31 ที่ผ่านมาของมาดามคำนวณ ลาวพัฒนาออก 290 ค่ะ 32 ล่าง ของมาดามเข้าไป 0 ตัวหนึ่งค่ะ เข้าไป 0 สองตัวมาหนึ่งตัวเนาะ ก็ถือว่ายังบ่ทันหลุด ยังเดินอยู่เด้อค่ะ มาดามคำนวณ วันที่ 30 หลุดไปค่ะ อ้าว หลุดแล้วหลุดเลย มาไปต่อไปใหม่มื้อแลง มื้อใหม่แล้วเนาะค่ะ มื้อใหม่แล้ว มื้อใหม่วันใหม่ ไปต่อกับมาดามคำนวณวันที่ 3 ดารามาดามให้มาเด่น 4 กับ 6 ค่ะ สองตัวสี่หาง 40 60 ห้าหางเด้อพี่น้อง สองตัว สองตัวห้าหาง 40 60 42 62 แล้วก็ 46 ค่ะ เบิ้ล 44 กับ 66 สามตัวสามหางค่ะ 460 462 แล้วก็ 446 แคปหน้าจอค่ะ ไผจะตามต่อกับมาดามคำนวณเนาะค่ะ แลง 2 ทุ่มครึ่ง ไผจะตามต่อกับแคปหน้าจอไว้เนาะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ ไปต่อ ไปต่อกับมาดามคำนวณ กับดาดา ดาดาพารวยค่ะ ดาดาพารวยเป็นจังใดหลุดไปพี่น้อง วันที่ 31 ขอโทษขออภัยแทนเพิ่นเนาะ ลาวออก 290 32 ล่างค่ะ ของเพิ่นหลุดไปค่ะพี่น้อง หลุดไป บ่มีเด่นเด้อ ดาดาพารวยพี่น้อง วันที่ 31 เพิ่นบ่ได้เขียนมาให้เจ๊ตาเนาะ ปัจจิว่า เอ้า เจ๊ตาเด่นเพิ่นอยู่ไส บ่มีค่ะ ว่ามันเบิ่งคักอยู่ บ่เป็นหยัง มาตามต่อไปใหม่ มื้อนี้วันที่ 3 ค่ะ แนวทางใหม่ของดาดาพารวยคนสวยในช่อง เฮามาตามใหม่เนาะค่ะ ดาดาพารวยคนสวยในช่อง เด่นเพิ่นให้มา 7 กับ 8 ค่ะ คือเก่า เพิ่นให้แค่สองหาง เพิ่นกลับให้เนาะ 78 87 76 67 ค่ะ เบิ้ล 77 งวดนี้มีเบิ้ลหางหนึ่งอยู่ 77 พี่น้อง จับตามองเบิ้ลของดาดาพารวย สามตัวหางเดียวเขา 678 สี่ตัวหางเดียว 7678 ค่ะ เอา ไผจะตามต่อแคปหน้าจอเด้อค่ะ เด่นเพิ่นกะท่อกัน 7 กับ 8 เน้น 78 กับ 76 ค่ะ สามตัวกะ 678 สี่ตัว 7678 ค่ะ ของดาดาพารวยคนสวยในช่อง ไผจะตามต่อแคปหน้าจอค่ะ หน้าจอไว้ไปต่อกัน อ่ะ ต่อไปค่ะ กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่องหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง อ.ปอยเปตเพิ่นเข้าไปอยู่เด้อพี่น้อง 2 3 สามตัวเดียว วิ่งรูดเพิ่นเนาะ บ่หลุดค่ะ เข้าอยู่ ดีใจนำกับสายวิ่งสายรูดเด้อพี่น้อง คันผู้ใดตาม อ.ปอยเปต วันที่ 30 ของเพิ่นเข้าไปอยู่ค่ะ วันที่ 31 หลุดไป สองตัวหลุดค่ะ สองตัว สองงวดหลุดงวดหนึ่ง ประวัติของ อ.ปอยเปตเนาะ เอา เอฟซี ไผจะตามต่อเตรียมแคปหน้าจอมื้อแลงค่ะ ของ อ.ปอยเปต 2 ทุ่มครึ่ง มาตามต่อไปใหม่วันใหม่แล้วค่ะ วิ่งรูด อ.ปอยเปตให้มาห้าตัวเดียวเด้อค่ะ สองตัวห้าหาง 50 56 59 57 58 ค่ะ เด่นห้าตัวเดียว เน้นสามหางค่ะ สองตัว 50 56 58 ค่ะ อ.ปอยเปต ไผจะตามต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอแล้วได้ไปต่อเนาะ เป็นจั่งใด อ.ปอยเปต ข้ามโขงบ่มื้อแลง สูตรใดก็สูตรใดเจ๊ตาเอ้ย ว่าติเพิ่นว่า แต่ของเราก็เข้าวันที่ 30 เนาะ กะวันที่ 31 ก็เข้าไปเด่น มาต่อใหม่เด้อพี่น้อง แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ เอามาไปต่อกันกับบ่าวไทบ้าน ของบ่าวไทบ้านหลุดไปพี่น้อง ขอโทษขออภัยแทนเพิ่น บ่าวไทบ้านหลุด เด่นก็บ่เข้าเนาะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณบ่าวไทบ้านที่ให้แนวทางมาวางทางช่องเนาะ 290 สามตัวบน 32 ล่างค่ะ สองงวดติดของบ่าวไทบ้านหลุดไป เอามาต่อมื้อแลงค่ะ แก้มือใหม่ ลาวพัฒนาจันทร์ถึงศุกร์นะพี่น้อง มื้อนี้วันจันทร์ ไปใหม่กับบ่าวไทบ้านพี่น้อง ลาวพัฒนา เด่นเพิ่นให้มา 1 กับ 2 ค่ะ สองตัวหกหาง 51 61 71 52 62 72 ค่ะ เบิ้ล 11 กับ 22 เลขเด่นเพิ่น 5 6 7 8 9 ค่ะ ห้าตัว เลขเด่นห้าตัวเด้อพี่น้อง เบิ้ล เด่น 1 กับ 2 วงกลมให้ท่อกันค่ะ เพิ่นเน้น 51 กับ 52 ค่ะ บ่าวไทบ้าน พิจารณาเอาพี่น้อง ไผจะไปต่อกับบ่าวไทบ้านก็แคปหน้าจอค่ะ แคปไว้แล้วได้ไปต่อกันเนาะ ลาวพัฒนามื้อแลง 2 ทุ่มครึ่ง ออกทุกมื้อจันทร์ถึงศุกร์เนาะพี่น้อง ได้แก้มือกันเร็ว เว้นแต่ศุกร์เสาร์อาทิตย์เนาะ กราบขอบบุญขอบคุณเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ที่เข้ามารับชมรับฟัง มาเป็นกำลังใจเนาะ มาเป็นกำลังใจ กดไลค์กดแชร์ คอมเมนต์มา แนะนำมาได้เนาะพี่น้อง คอมเมนต์บอกกันมาได้ มีแต่ผู้ใจดีต่อเอฟซีในช่องเจ๊ตาพารวย แต่ผู้เป็นตาฮัก กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ มีหยังผิดพลาดเจ๊ตากะกราบขอโทษขออภัย ติชมเข้ามาได้ น้อมรับทุกคำติชมค่ะ กราบขอบบุญขอบคุณหลายๆ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสขอปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ